สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮักนาแชนแนลครับพี่น้อง มาพี่น้องมา มื้อนี้หมูหันนะครับ หมูหันหนังกรอบ แต่ว่าสับมาแล้วพี่น้อง สับมาเป็นแบบจั่งซี้ บ่ได้เอามาเป็นโต เพราะเอามารอบก่อนเป็นโตนี่ ได้มาฉีกออก มันยากแหน่จักหน่อย เอา กับน้ำจิ้ม น้ำจิ้มทางร้านเพิ่นครับพี่น้อง สูตรเขียว เข้มข้นเด้พี่น้อง สูตรเขียวแบบคือจั่งปั่นเนาะพี่น้องเนาะ เอา กับผักกรอบๆ นะครับ ผักโหระพาแหน่ ฮ้อนพี่น้อง บ้านบ่าวเฒ่าฮ้อนฮ้อน เบิ่งนั่งอยู่นี่เหื่อ เปิดพัดลมก็เสียงคือสิวื่นๆ นะครับ เอา บ้านพี่น้องฮ้อนบ่เนาะ มามามา บ่เว้าหลายอย่างพี่น้อง เบิ่ง เอาออกเป็นแผ่นจั่งซี้ นี่ล่ะที่ต้องการ กรอบกรอบๆ นี่ล่ะ มาเลยพี่น้องเด้อ ใส่ครับ อากาศร้อนๆ บัดนี้ โอ้ เทิงเหื่อพร้อม ความแซ่บนี่อยู่หม่องหนัง โอ้ โอ้ เนื้อบ่ปานใด อยู่หม่องหนังนี่มันจั่งคัก เทิงเหื่อ โอ้ นัวๆ เลยตัวนี้ มาพี่น้องมา เป็นมัน เป็นมัน ลุยก่อนบ่าวเฒ่า โอ้ย ปะโถ กินยากจักหน่อยเด้อพี่น้อง จุดเด่นของหมูหันนี่ บ่ได้อยู่ไสพี่น้อง อยู่หม่องหนังมัน ถ้าหนังกรอบ หนังกรอบๆ นี่ คือได้เรื่องเลย เนื้อก็คักอยู่ตัวนี้ เอาหนังกรอบๆ ควบคู่กันไปนำ ส่วนบ่กรอบ ส่วนบ่กรอบเอาไว้ทีหลัง คักๆ พี่น้อง แจ่วกับ โอ้ย เข้มข้นคัก เหื่อนี่พี่น้อง อยู่แขนบ่าวเฒ่า อากาศมันร้อน จ่อแต่หนังนะบัด หม่องมันกรอบ ตัวนี้เป็นแผ่นเลยบัด ผักโหระพาเนี่ย มันสิตัดเลี่ยนความมันของหมูได้ดีเด้อพี่น้อง ขออนุญาตเด้อพี่น้อง เต็มเลย เหื่อ นัวนัว เอาไว้แหนทีหลังตัวนัว ตัวนี้เป็นซี่โครงหมู มันนัว ตกลงแม่นอัน กินหมูหันคือมานั่งอาบน้ำพี่น้อง โอ้ย เหื่อ สุดยอดครับ เต็มที่เลย เอ้า บ้านพี่น้องก็คือสิฮ้อนคือกันเนาะพี่น้องเนาะ ป๊าด เอ้า เฮ็ดจั่งใดเนาะ ยามมัน ยามแล้ง ยามแล้ง หนังมันคือบ่ออกเป็นแผ่นเนาะ บาดนี้เนาะ มันยังมีมันติดนะพี่น้อง นี่หมดคันก็คือมาไว้ ฮ้อนๆ จังซี่เพิ่นแฮงออกแต่ฮูไว เปลืองมัน กินเนื้อฮ้อนตัวบัดนี้ เจ้าขึ้นมากัดข่อยยังไงก็เดี๋ยวนี้ ข่อยเอาไปพุ้นแล้ว ปัดไป สร้างอาณาเขตไว้บัดนี้ เทน้ำใส่ โอ้ ขอโทษขออภัยครับพี่น้อง วนกันก็หมดแล้วบัดนี้ กินในบ้านก็บ่ได้พี่น้อง ฮ้อนเอาคือกัน พัดลมก็เป็นพัดลมฮ้อนแหละ บ่แม่นพัดลมเย็น เป็นพัดลมฮ้อนไปเลย โอ้ย สีเปื้อนๆ เนี่ยยังน้อยเด้อพี่น้องเด้อ เทน้ำรัดไว้ยังอยู่ เอานี่เอาไปเห็นทีหลัง เอาเนื้อฝ่ายในก่อน เปื้อนหลาย อากาศก็บ่เป็นใจปานใดพี่น้อง คันยามหนาวว่าซั่นก็ลมแฮง มันระมัดระวังยากจักหน่อย ยามลมแฮงก็ได้ แต่ว่าอากาศมันก็สิดีกว่านี้ อันนี้มันสิฮ้อนๆ จั่งว่า เอาทางในก่อนจักหน่อย ใส่ข้างในจักหน่อย ถามว่าตัวหนึ่งบ่าวเฒ่ากินเบิดบ่ บ่เบิดพี่น้อง เพราะว่าหมูมันค่อนข้างจะเลี่ยนจักหน่อย ย่อยสวกอยู่ เอาอีกจักหน่อยพี่น้องเอ้ย ผักกาดนี่มันเป็นหัวนี่ผมแกะมา ถามว่ากิน ผมก็กินผักกาดอันนี้มัน พอ พอ บ่เบิดเด้พี่น้อง คันโตหนึ่งกินเบิดนี่ โอ้ย แต่มันสิคัก หมูหันนี่ กินหลายๆ ก็เลี่ยน ลมเย็นมาแล้ว มดก็เริ่มมาหลาย มดคันยามร้อนนี่แฮงออกแต่ฮู มดคันตัวสีดำๆ ตัวน้อยๆ ดอกพี่น้อง แต่ว่ายามกัดนี่ ปุ้ย คันเป็นปื้นเป็นปื้นเลย เอา หมูหันนะครับ พี่น้อง หมูหันหนังกรอบ เนื้อนุ่มๆ ครับ มื้อนี้เนื้อนุ่ม สินัวๆ ทางใน หมัก เพิ่นหมักจักหน่อยนะครับ บ่าวเฒ่าซื้อมาแต่ไสวะติ ตัวนี้ซื้ออยู่อำเภอนาตาลนะครับ บอกชื่อร้านได้อยู่เนาะพี่น้องเนาะ แต่ว่าบ่าวเฒ่าก็บ่ได้รับโฆษณาเด้อ เผื่อพี่น้องถาม หมูหันอยู่บ้านเจ๊แดงนะครับ บ้านโนนตาล อำเภอนาตาลนะครับ ก็บ่าวเฒ่าก็จัดใส่สิฮ้อนๆ บุ้ย ฮ้อน แต่ก็แซ่บนะครับ หนังกรอบ หม่องบริเวณกรอบกินเบิดแล้วพี่น้อง เพราะว่าหยัง หมูหันนี่ความแซ่บมันก็อยู่กับหนังแหละเนาะ ถ้าหวิดหนังไปแล้วฮ้อนเนื้อ บางเทื่อคันเนื้อบ่นุ่มนี่ก็กินยากเด้ บางเทื่อเนื้อเหนียวนะครับ ถ้ามีติดมันจักหน่อยนี่ มันสิมีติดมันอยู่จักหน่อยนะครับ มันก็สิเป็นสิเลี่ยนๆ จักหน่อย เพราะว่าเฮากินมัน คือจั่งเฮาเวลาเฮากินอิหยังเกาะ หมูกรอบนะครับ ถ้ามันมันหลายนี่มันก็แบบ อุ้ย มันก็เลี่ยนนะครับพี่น้อง เอา แซ่บๆ ฝากพี่ตอนน้อง บรรยากาศสิแดดๆ บรรยากาศสิฮ้อนเอา อยู่กระต๊อบนี่นะพี่น้อง ข้างกระต๊อบทางตะเว็นตก สิบังๆ แหน่จักหน่อย แดดมาทางนี้ก็บังทางนี้นะครับ แดดขึ้นทางนี้ก็ห้วย จ่างป่างโลดแล้วพี่น้อง หามุมเอานะครับ บางเทื่อก็ได้มุมงาม บางเทื่อก็ได้มุมบ่งามนะครับ อยู่สวนนี่ล่ะพี่น้อง อยู่นาบ่าวเฒ่านะครับ ฝากพี่ตอนน้องเนาะพี่น้องเนาะ เอา ขอบคุณพี่น้องนะครับ สู่ผู้สู่คนที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ คลิปนี้ก็ฝากพี่ตอนน้องสู่ผู้สู่คนคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ